선생님, 안녕하세요. 안녕하세요. 네, 선생님, 요즘에 이렇게 영상을 찍고 계시는데요. 네. 거기에 이제 댓글이 있어가지고, 네. 이제 그분에 대해서 이제 댓글이 있길래 제가 이렇게 질문을 드리고자 영상을 이렇게 앉게 됐는데요. 마산에, 혼자 제작길을 걸어가시는 제자분이라고 하면서, 선생님께서 영상을 찍으실 때 그 말씀을 들은 후에, 본인의 할아버지의 기침이 세서 많이 놀라셨다고 합니다. 근데 이제 많이 세서 놀랐다고 하는데, 왜 이런 경우가 이렇게 발생이 됐는지, 이분한테 직접 영상으로 해서 이렇게 남겨주시면, 댓글도 이렇게 달아주시긴 하지만, 영상을 그래. 이렇게 해주시면, 그분한테 더 도움이 되지 않을까 싶어서, 제가 오늘 이렇게 선생님한테 이렇게 여쭤보면서, 이렇게 설명을 듣고자 합니다. 네. 일단 우리 채널 영상을 봐주셔서 감사하고, 또 도움되자고 하는 영상이기 때문에, 자주 보시면 좋을 것 같고. 자, 첫 번째는 기침을 하셨다 했는데, 좋은 결과죠. 어떻게 네. 보면. 왜 좋은 결과냐면, 그만한 신령님이 본인한테 와가 계시다는 게 좋은 거예요. 만약에 했는데 그런 반응이 없다, 기침 없다, 이러면 신령님이 없다라고 생각할 수 있는 거잖아요. 네. 그죠? 근데 기침을 한다는 부분에 대해서 본인들이 어떻게 생각할지는 모르겠어요. 이거는 내가 했는 거고 본인들은 못 해본 이제 경험이기 때문에 기침을 하는데 이게 무슨 신이라 이렇게 말을 할 수가 있습니다. 네. 근데 기침이라는 거는 우리 할머니 지금 해주신 이제 기침을 자연스럽게 해줄 수도 계시겠죠? 할아버지 맞습니까? 이렇게. 여기 이제 평상적인 기침입니다. 할아버지의 평상적인 기침. 이 기침이 내 스스로는 못해요. 우리 할머니도, 이 제자의 할아버지도 맞다라고 하시죠. 그래서 이 기침이 상당히 중요한 거를 본인들 이 영상을 보시는 분들이 인지를 하셔야 됩니다. 몸에서 자연적으로 일어나는 반응이기 때문에. 목을통신이라는 자체는 상당히 어렵습니다. 쉽게 이렇게 메시지가 전달받고 이러지는 못해요. 우리 인간은. 그래서 기도를 많이 시키는데 그보다 아주 쉬운 게 기침이요. 그 다음에 박살이에요. 그래서 지금 질문하신 분도 기침을 세게 받았다고 했는데 이 세게 받았다는 개념이 뭐냐면 방금도 내가 기침을 했죠. 부드럽게. 근데 세게 했다는 거는 화가 나셨다라고 볼 수가 있는 겁니다. 기침했다는 부분은 신령님이 계시다는 부분이고 플러스 강하게 했다는 거는 할아버지가 화가 났다. 이 뜻도 됩니다. 근데 왜 화가 나서 강하게 하셨는지 그 이유 중에 한 가지 추측을, 몇 가지를 추측을 해볼게요, 내가. 쓸데없는 질문을 계속 던지실 때. 할아버지 기준에는 그 질문이 필요 없는데 본인이 기도 속에서 계속 요구를 했을 때. 예를 들면, 돈 많이 벌게 해주세요. 또는 할아버지 있으면 기침해 주세요. 이거는 뭐 신령님이 찾는다고 할 수도 있는데 본인이 평상시에 기도든 생활 속에서 그냥 마음속으로 얘기를 했는데 우연찮게 기침할 때도 있었을 거예요. 꼭 기도 속에서 기침을 한다라고만 본인이 파악을 하고 있으면 안 된다는 얘기입니다. 예를 들면 설거지를 하고 있는데 할아버지 할머니 이랬단 말이에요. 본인이 이제 설거지를 하면서도 신령님을 찾아올 수도 있는 거잖아요. 예를 들어서 얘기하니까 할아버지 할머니 계세요. 이랬는데 이거를 기침이라 생각 안 하고 헛기침이잖아요. 그냥 계속 인지가 안 되고 그냥 넘어갔을 경우에 이거는 뭐냐면 할아버지가 있다고 계속 이제 가르쳐 주시는데 본인이 인지가 안 되죠. 인지가 안 되니까 계속 모르는 거지. 근데 기도 속에서 기도하다가 할아버지 할머니 이렇게 해주세요 저렇게 해주세요 했는데 기침을 막 해버렸어. 그때는 본인이 인지가 되는 거야. 깜짝 놀라가지고. 그래서 이런 것도 있으니까 생각을 한번 해보시고 그 질문 중에도
여러 가지 질문을 하실 거라. 제자들이 막 기도 속에서 기도하면서 막 엉뚱한 질문을 던진다든지 답이 아닌데 만일에 하경이 또 보여줬어요. 네. 근데 하경이 봤는데 본인은 질문은 신이세요? 신령님이세요? 또는 어떤 신이세요? 만일에 별상 장모님이세요? 별상 대신이세요? 별상 뭐 점사 대신이세요? 이렇게 질문을 던졌는데 할아버지가 보여주는 의미는 조상일 수도 있는 건데 그래서 이 차이는 뭐냐면 인간이 결론을 내려놓고 질문을 던졌다. 이런 경우에 할배가 참다 안 돼서 화를 낼 수도 있는 겁니다. 그래서 기침이 강하게 나올 수도 있는 겁니다. 할배 기침하시죠? 그래서 기침을 그렇게 강하게 했다는 경우는 본인의 할아버지하고 본인하고 안 맞기 때문에 눈높이가 안 맞기 때문에 화가 나셨다라고도 평가하면 됩니다. 네. 대부분이 그렇기 때문에 이 기준이 안 맞기 때문에 할배가 도문이 나서 화가 나서 이렇게 강하게 해주시는 경우가 많거든요. 그래서 그때 기침을 받을 때 본인이 어떤 질문을 했는지 또는 어떤 생각을 했는지 한번 잘 생각을 해보시고 또 한 가지 뭐냐면 기침도요. 아까 내가 했던 기침이 있고 본인처럼 시계 기침하는 거 있고 근데 톤이 얇은 톤도 있어요. 할아버지 기침 한번 부탁드립니다. 이렇게 하는 거 있고 할머니 기침 부탁합니다. 이렇게 얇으면서 여러 번 하죠. 자, 본인들이 이때까지 영상을 보시는 분들 중에 기침 한번 하고 우리 영상을 찍은 게 많습니다. 오늘은 할머니라고 했는데 기침 이렇게 연속으로 하는 거 있죠. 요거까지 보여드렸습니다. 자, 할머니 기침은 연속으로 나옵니다. 이렇게. 그 대신 톤이 얇습니다. 할아버지에 비해서 톤이 얇게 나옵니다. 자, 이런 경우는 어떨까요? 본인들이 생각지도 못한 기침일 수도 있겠죠? 근데 저희 신당에서 우리 제자들은 항상 합니다. 항상 한다는 게 뭐냐면 할아버지 할머님 찾으면 이렇게 기침을 주신다는 겁니다. 잘 들었죠? 그래서 할매만 기침한다가 아니고 할매도 기침하신다. 그러면서 저 같은 경우는 기침을 하시면서 말문이 같이 들어옵니다. 무불통신이 같이 들어온다고. 우리 제자도 똑같이 들어옵니다. 왜? 기침하면서 말문을 줘야 진짜 이게 신이구나라고 인지를 하니까. 그래서 할아버지 할머니들이 이렇게 우리 인간을 배려하신다라는 얘기입니다. 할머니 맞습니까? 맞지라. 그래서 기침이 안 나는 제자도 있을 거고 기침이 나오는 제자가 있으니까 이렇게 댓글 문의를 했는 거지만 제일 빠르고 제일 간편한 게 이 기침입니다. 만일에 본인 신당에 손님이 기침을 하는 손님도 들어와요. 그럼 본인도 알아채야 될 거 아니야. 무당인 본인이. 본인은 못 알아채는데 손님이 앉았어. 근데 막 자기가 얘기하고 있는데 점을 보고 있는데 막 기침을 해줘. 손님 집안에 하는 데서. 그러면 점사가 계속 끊길 거 아니야. 못 알아채니까. 그런 케이스도 있어요. 있기 때문에 기침이라는 거는 여러분들 우리나라 우리 무당 세계에서 오시는 신령님들 있죠. 남자는 남신, 여신, 뭐 동자, 동녀, 장모님 뭐 이런 이 분류를 나누면 할아버지신, 할매신, 장모님신, 동자신, 동녀신, 선녀신 6분류잖아요. 6분류가 전부 다 기침을 다 해줍니다. 본인들이 모를 뿐이에요. 그러면 기침 톤에 따라서 신령님이 따로 해주시니까 톤이 다르니까 알아보기 엄청 쉽죠? 한번 생각해 보세요. 아까 할아버지 기침하고 할매 기침하고 다르듯이 동자 기침 다르고 동녀 기침 다르고 선녀 기침 다르고 장모님 기침 다르면 본인들이 공부하기가 얼마나 편해요. 안 그렇습니까?
이걸 연습을 하고 숙달이 되면 무당 무불통신 되는 거 아주 껌입니다, 껌. 근데도 본인들은 이게 중요성을 모르잖아요. 이 공부에 대해서 중요성을 못 느끼잖아요. 그래, 우리는 제자나 내가 가르치다 보니까 이렇게 편하게 공부할 수도 있는 거를 왜 굳이 그렇게 힘들어 공부를 하고 있는지가 답답한 사람이에요. 성거리, 12거리, 뭐 설경, 법문 이거 외우고 춤사위 배우고 물론 뭐 갖추고 하는 게 참 보기도 좋고 쉽죠. 손님한테 보여주고 얼마나 멋져. 근데 핵심 포인트는 없잖아. 핵심이 중요한데 그 주장스러운 그 또리 하는 건 이거 뭐 중요하다고 그걸 쳐다보고 공부하고 있는지 나는 솔직히 답답해요. 이렇게 쉽게 공부할 수도 있는데 이 교육이라는 게 기침 하나만 해도 엄청난 연금해 줄 수도 있는 부분이거든요. 그래서 오늘 영상에 이제 질문하신 분도 내가 그랬잖아요. 다행이다고. 네. 기침을 해주시니까 반응을 보여줬다는 게 상당히 다행입니다. 또 우리가 또 알아야 될 건 내가 얘기를 좀 할게요. 좀 오늘 영상이 좀 긴데요. 일반인도 기침합니다. 근데 무당도 기침하고 무당이 될 사람들. 그럼 일반인도 무당이 가도 되지 않나요? 맞아요. 가도 됩니다. 기침하는 분인데. 근데 그 기침에 하시는 이유는 따로 있습니다. 일반인한테. 기침을 신령님이 무당한테 하는 기침은 공부를 하고 또는 신령님을 찾기 위한 기침이고 일반인들이 기침한다. 물론 이 영상을 일반인도 볼 수가 있잖아요. 그래서 일반인이 기침을 많이 하고 자주 하는 경우에는 뭐냐면요. 이유가 있어요. 그 이유 중에 한 가지는 살다가 사람이 죽고 싶다는 마음, 생각을 많이 하신 분, 또는 자살 경험을 하신 분, 한번 실행했다가 제대로 안 된 분 있죠. 살아가지고 이제 병원에서 치료받고 뭐 이래가 나선 분들. 그래서 요렇게 하신 분들이 기침을 합니다. 왜? 인간은요, 태어나면 정해진 삶이 있습니다. 몇 살까지 살아라. 명줄이 정해져 있단 말입니다. 근데 요즘에는 의술이 좋기 때문에 더 연장을 시키죠. 근데 반통도 못 살고 요즘에 이제 젊은 사람이나 나이 드신 분도 그렇고 포기하는 일에 생각하시는 분들이 있을 거 아니에요. 중도 포기. 그게 자살이라고 얘기할게요. 그런 생각과 그런 마음을 많이 먹은 사람들은 이때부터 신에서 보호하기 위해서 이 사람을 못 죽게 만들기 위해서 탁 올라옵니다. 탁 올라온다고요. 할아버지 할머니들이 인간 하나 살리기 위해서. 그래서 대부분이 기침하는 사람들한테 내가 얘기를 합니다. 물어봅니다. 젊은 시절이나 지금이나 힘들 때 본인이 안 좋은 생각을 많이 하셨습니까? 예. 그래서 이런 기침을 많이 하십니다. 할아버지 맞습니까? 그러면 기침 딱 해요. 일반인도. 자, 그러면 이 기침, 헛기침이나 기침이나 구손님은 이제 내 때문에 아는 거잖아요. 그럼 안 할 수 있는 방법은 없습니까? 이 생각을 안 하면 되고. 그리고 할아버지 계신 거, 신이 계신 거를 알아채고 본인 인생을 제대로 살면 이 기침은 안 할 수는 있습니다. 라고 이렇게 든다. 기침을 한다는 이 하나의 단어가 여러 가지 뜻이 있어요. 무당들이 신령님한테 질문 던졌을 때 소통이 안 되니까, 무불통신, 대화가 안 되니까, 하도 안 되니까 할아버지들이 이 방법을 쓰신 겁니다. 할아버지 맞습니까? 알아채라고. 근데 보통 이제 아까도 얘기했지만 무당이나 일반인들이 모르잖아요. 이 뜻이 무슨 뜻인지를. 정확하게 얘기하면 인간은 무지함이 많아서 신의 뜻을 다 못 받는다 이 말입니다. 한번 잘
생각을 해보세요. 본인들이 무당되기 전에 어떻게 살았는지. 또 혹시나 기침을 하시는 분들 중에도 본인들이 어떤 생각을 하고 이때까지 어떻게 살았는지를 한번 되돌아보세요. 그러면 아 이랬구나 라고 생각하실 수도 있습니다. 그래서 기침은 우리 애동이나 만신이나 단어는 안 쓸게요. 솔직히 나도 애동이니까. 우리 할아버지한테는 저 밑에 있는 땅 밑에 있는 저 개미하고 똑같은 존재라고 얘기했죠 내가. 네. 난 그런 존재고 신 앞에서는 인간은 하찮은 존재이기 때문에 그 큰 뜻을 다 받으려면 못 따라갑니다. 인간은 신의 뜻을 따라가기가 힘듭니다. 그래도 무당이 되면 1%라도 할아버지 뜻을 물어보고 따라가는 게 신을 섬기는 제자의 모습 아니겠나라고 생각이 듭니다. 네. 그래서 여러 말 이 영상에 이제 뒤죽박죽 될 수도 있고요. 내용이 그냥 막 이해 안 되는 부분도 있을 거고. 근데 제가 해본 이제 교육 중에 이 부분이 가장 쉬웠기 때문에 빨리 찾았고 빨리 납득이 됐기 때문에 이걸 공유를 하는 겁니다. 그래서 기침을 하시는 분들도 이걸 잘 사용을 해야 됩니다. 할아버지 입장을 생각하면서 눈높이가 맞아야 된다는 말이에요. 기침이 나온다고 막 써먹지 마시고 신령님은 분명히 인간한테 기침을 줄 때는 아까 얘기했잖아요. 자살을 많이 생각하신 분들 또는 무당인 경우 이 두 가지 경우인데 일반인은 일반인대로 놔두고 무당으로서는 신에 관련돼 있는 내용만 질문을 던져셔야 합니다. 예를 들면 아 친구가요 할아버지 이렇게 얘기하는데요 맞습니까? 나는 속이는 것 같은데요 할아버지 가르쳐주세요. 이 질문은 일상적인 질문이죠. 이거는 할아버지가 절대 기침을 안 하십니다. 반대로 할아버지 여기 표적이 들어왔는데 누구신지 가르쳐 주세요. 이렇게 신의 질문을 던지시면 100% 기침을 하십니다. 이 차이를 잘 아시고 사용을 하셔야 되고 그리고 질문을 던질 때는 한 개만 던지세요. 이건가요 저건가요 하지 마시고 방금도 내가 얘기했죠. 신령님입니까? 라고 얘기했죠. 여기 한 가지 질문입니다. 할아버지 신령님이세요? 조상이세요? 이건 두 가지 질문입니다. 이렇게 하시면 안 돼요. 한 가지만 질문 던지고 답 듣고 답이 안 나오면 그러면 할아버지 다시 질문 드리겠습니다. 조상입니까? 이렇게 질문하셔야 돼요. 이렇게 정중하게 질문을 하셔야 됩니다. 뭐 기침 나온다고 막 본인들 마음대로 질문 던지지 마시고 아시겠죠? 그리고 할아버지 의중도 한번 물어보세요. 기침하는 제자들 중에도 이 길을 안 가도 되는 사람도 있습니다. 아까 얘기했잖아요. 죽고 싶다, 자살 이런 거를 하셨던 분이 기침을 하신다고. 근데 그분이 그런 분들이 대부분 제자가 많이 되거든요. 신내는 많이 받거든요. 인생이 막 힘들어지고 꼬이고 점집에 가니까 막 물어보거든요. 그 신받아라 이러거든요. 그런 경우 할아버지한테 여쭈면 할아버지가 정확하게 답을 주십니다. 무당 안 가도 됩니까? 라면 기침할 수도 있어요. 저는 본인들한테 기침 놓으시는 분들한테 제일 먼저 질문해야 될 게 뭐냐면 할아버지 제가 무당이 돼야 되는 게 맞습니까? 라는 질문을 제일 먼저 해보세요. 다른 질문은 나중에 하시고 방금 기침하시죠? 이게 먼저입니다. 제자가 돼야 된다는 것을 할배가 인정해 주셔야 제자가 되는 겁니다. 신 받았으면 제자지 이렇게 생각하지 마시고
기침하시는 분들 중에요. 침 받은 거는 인간이 받은 거고, 뒤에 계시는 할아버지는 인정을 안 할 수도 있습니다. 그렇기 때문에, 기침되는 제자가 이 영상을 보시면 꼭 할아버지한테 제가 본인이 이 길을 가야 되는 거 맞습니까? 라고 질문을 던지고 답부터 들으세요. 그 답이 안 나오면 안 가도 되는 사람입니다. 기침을 하지만서도. 아시겠습니까? 이거부터 하시고 다음 질문을 하시든지 기도생을 하시든지 무당생을 하시든지 그렇게 하셔야 됩니다. 왜 그런 거 있습니다. 자기는 무당을 하고 싶고 할아버지 대답이 나오면 걱정을 하시는 분이 있어요. 할아버지 무당을 해야 됩니까 했는데 기침 안 나오는 그런 경우 있으니까 그걸 두려워서 질문 못 던지는 분도 있습니다. 많습니다. 여 기름 이제 상담 오시는 분들 중에도. 근데 안 가도 된다라고 기침이 딱 나왔어요. 그때 눈물 흘려. 자기도 놀래가지고. 완전 전혀 다른 대답이 나오니까. 자기는 무당하고 싶고 할아버지는 하지 말라 하니까 펑 터지는 거예요. 눈물이. 그때는 어떻게 합니까? 할머니 말 들어야 돼요. 그래서 이제 정리하시는 분도 있고 그거 무시하고 하시는 분도 있어요. 또 결국은 시간 지나가면 망해가 있습니다. 그런 분들은. 절대 신에서 안 도와주겠다. 자, 그 댓글에 질문하신 분, 이 영상으로 대답이 될란지 모르겠습니다. 나는 또 내가 아는 지식 또는 내가 공부한 지식을 다 오픈했는데 도움이 됐으면 좋겠습니다. 뭐 또 혹시라도 다른 분들도 궁금하신 거 있으면 댓글 남겨주시면 이렇게 영상으로 또 설명을 또 해드릴 수 있으니까 많은 시청해 주시고 고된 하루 수고들 하시고 또 요즘에 채널이 좀 이제 애동제자 선신 스토리도 있고 선신 스토리 애동제자라고 해서 채널이 2개 그 다음에 애동제자 스토리 이렇게 3개가 있는데 전부 다 비판을 하고 있는 채널입니다. 지금 내가 내 혼자고 채널을 유지하는 게 혼자고 유튜브 채널 이제 무당 채널이 많잖아요. 근데 내하고 전부 다 반대잖아. 그래서 채널 쪽수로 2개를 더 이제 1개를 더 넣어놨어요. 3개 채널을 하면서 계속 비판되는 내용을 하고 또는 내가 공부한 내용을 이제 오픈하고 있어요. 많은 관심 가져주시고 이렇게 해서라도 피해자를 줄이기 위해서 하는 거니까 오해는 하지 마세요. 아시겠죠? 그래서 모든 영상을 올리면서 계속 비판을 하고 있어요. 그런 공부하면 안 된다. 그럴 만한 이유가 있으니까 내가 비판을 하겠죠. 내 혼자서 그 많은 무당을 상대하려고 하니까 어쩔 수 없습니다. 내 공부하는 거 오픈시키기 바쁩니다. 많은 관심 가져주세요. 네, 오늘도 좋은 말씀 감사합니다, 선생님. 감사합니다.